ตัดภาพมาที่ตอนบ่ายๆ ของมื้อนี้ หลังจากที่ลุงเชฟเพิ่นเบิ่งหนังจีนหัวแต่จบมื้อกี้ หนังก็จบไปแล้ว แต่ว่าพ่อใหญ่ลาวก็บ่ยอมจบ มาเบิ่งไปพร้อมๆ กันเลยว่ามื้อนี้ลุงลาวสิเฮ็ดอิหยังพิสดารให้เฮาได้เบิ่งอีกแล้วครับ หลังจากที่ลุงเชฟลาวเอาเขางัวมาทอดจนสุกได้ที่เรียบร้อยแล้ว จากนั้นลาวก็ทำการตวงเอาน้ำมันมาไว้ในกระติกแกลลอนน้ำมัน เพื่อที่จะเก็บไว้ใช้ครั้งต่อไป ช่วงเวลาต่อมาลุงลาวก็ทำการเอาสลิงฉีดยาอันส่ำอีแข้งขึ้นมา แล้วหลังจากนั้นก็ถือเกี่ยวอันหนึ่งย่างเข้าป่าเพื่อที่จะเก็บผักสมุนไพรอิหยังบางอย่าง เก็บผักพอแล้วลาวก็ย่างเอาผักซุมนี้มารูดเอาใบ จากนั้นใช้มือย่องขยำ ผ่าไม้เป็นสองซีก แล้วก็เอาผักที่ย่องเมื่อกี้มาคีบไว้ เอาเขางัวที่ผ่านการทอดจนสุกแล้วเมื่อกี้ขึ้นมาแล้ว จากนั้นก็ใช้ตะไบหะเก็บรายละเอียดอีกครั้งหนึ่ง จากนั้นกระบวนการถัดมาลุงเชฟลาวก็ทำการเอาไม้ที่หนีบสมุนไพรลงไปจุ่มในแอลกอฮอล์ ใช้กับไฟขีดใส่ให้ไฟมันลุกขึ้นแล้ว จากนั้นก็เอาไปลนตรงปากของเขางัว หลังจากที่เขางัวมันได้รับความร้อน ลุงเชฟลาวก็เอาไปจูกันกับหน้าผากเจ้าของ แล้วจากนั้นลาวก็หยิบเอาเขางัวอีกอันหนึ่งมาแปะหน้าผาก แล้วก็กลายเป็นราชากระทิงที่อยากจะขอท่านผู้ชมคนละหนึ่งไลค์และหนึ่งหัวใจให้กับลาวแหน่